గుడ్ ఆఫ్టర్నూన్ వెల్కమ్ టు జీవనరేఖ. ఈరోజు హార్ట్ డిసీజెస్ గురించి డిస్కస్ చేద్దాం. దీని గురించి మాట్లాడడానికి మనతో ఉన్నారు నారాయణ హృదయాలయ నుండి హార్ట్ స్పెషలిస్ట్ డాక్టర్ ఆనంద్ అగర్వాల్. డాక్టర్తో మాట్లాడడానికి వారు కాల్ చేయవలసిన నంబర్స్ 9948503555 లేదా 0406666033 నంబర్స్కి కాల్ చేయండి, మాట్లాడొచ్చు. గుడ్ ఆఫ్టర్నూన్ డాక్టర్. యా ఫ్రమ్ నారాయణ హృదయాలయ, రైట్? సో వాట్ ఇస్ ద స్పెషాలిటీ ఆఫ్ యువర్ హాస్పిటల్? నారాయణ హృదయాలయ గ్రూప్ ఆఫ్ హాస్పిటల్స్ ఇస్ ఫౌండెడ్ బై పద్మభూషణ్ డాక్టర్ దేవి ప్రసాద్ శెట్టి. టూ హాస్పిటల్స్ స్టార్టెడ్ సైమల్టేనియస్లీ ఇన్ అరౌండ్ 2001, వన్ ఇన్ బెంగళూరు అండ్ వన్ ఇన్ క్యాల్కటా. ఇప్పుడు వీ హ్యావ్ అరౌండ్ 14 హాస్పిటల్స్ ఇన్ అవర్ కంట్రీ, స్ప్రెడ్ ఆల్ అక్రాస్ ద లెంత్ అండ్ ద బ్రెడ్త్ ఆఫ్ ద కంట్రీ. అండ్ వీఆర్ కమింగ్ అప్ విత్ వన్ బ్రాంచ్ ఇన్ కేమన్ ఐలాండ్స్ ఇన్ కరేబియన్స్ అండ్ వన్ హాస్పిటల్ ఇన్ మలేషియా. అండ్ అవర్ హాస్పిటల్ ఇన్ హైదరాబాద్ ఇస్ కాల్ నారాయణ హృదయాలయ మల్లారెడ్డి హాస్పిటల్. అండ్ ఇట్స్ ఎ 300-bedded ఫెసిలిటీ. ఇట్స్ ఎ మల్టీ స్పెషాలిటీ హాస్పిటల్ ఆఫరింగ్ ఆల్ మల్టీ స్పెషాలిటీ అండ్ సూపర్ స్పెషాలిటీ కేర్. అండ్ అవర్ మోటో ఈస్ ప్రొవైడింగ్ quality health care at affordable prices. So that is important, and we believe in walking the talk. Ante cheppinatlu cheyale, just not raising the slogans. So that is the speciality of Narayan Hrudayalaya. Right. Heart disease ante heart problem unnapudu one of the bypass surgery antu untaru. Bypass surgery ante enti? Bypass surgery ante manaku gunde ki supply chesina three arteries untayi. If you get blockages in more than one arteries, then we advise patient bypass surgery. Okay. Bypass ante we bypass the blocked arteries. So we take one vein from the leg and some artery from the back of the chest, and we use these as piping to create new arteries. So that is why the word bypass. Okay. Angioplasty ki ee bypass ki difference enti? Angioplasty, when you have got one or two blockages depending on the anatomy of the artery. If it is a small blockage which can be dilated and put a metal jacket, that is called angioplasty. And angioplasty is done by our cardiology colleagues. Okay. And bypass surgery is done by surgeons like us. Right. Bypass surgery etla chestaru? There are two ways of doing the coronary artery bypass surgery. One is on cardiopulmonary bypass, we call on pump CABG. Another is when the heart is beating. That is like repairing an engine while the engine is running. So most of us are able to do beating heart surgery. That has reduced the cost as well as the morbidity and mortality. So right, that's okay. The way of doing it. Okay. Heart disease ane sariki chaala mandilo ok scaring bayapadutu untaru, chaala bayapadutu untaru. Operation ayin tarvata enta varaku idi safe untundi, maybe life risk undachu ani. So how safe, etla untundi? See, that one good question you asked me, bhayam. Fear. Yes. So I tell my patient, భయానికి నా దగ్గర మందు లేదు, భయానికి ఆపరేషన్ లేదు. సో యునో, సో దే గెట్ మోర్ కాన్ఫిడెన్స్. సో నౌ డేస్ యాక్చువల్లీ, టు బి ఆనెస్ట్, భయపడానికి అవసరం లేదు. గుండె సర్జరీ హ్యాస్ బికమ్ వెరీ వెరీ సేఫ్. ద మోర్టాలిటీ అండ్ మార్బిడిటీ హ్యాస్ కమ్ డౌన్ టు లెస్ దెన్ 2-3%, అండ్ వీఆర్ ఏబుల్ టు డూ దట్ సేమ్ ఇన్ అవర్ యూనిట్. అండ్ ఆఫ్టర్ ద ఆపరేషన్ పేషెంట్ ఈజ్ ఏబుల్ టు వాక్ ఆన్ ద సెకండ్ ఆర్ థర్డ్ డే, ఏబుల్ టు గో హోమ్. సమ్ టైమ్స్ ఐ సెండ్ ద పేషెంట్ ఫోర్త్ డే. They are able to resume activities, light activities, within a week time, and within 6 weeks time they can go back to work. Okay. So it has become a very safe operation. Okay. Mahesh unnaru, Mahesh garu, doctor unnaru, maatladandi. Hello doctor garu. Hello Mahesh, please tell us. Sir, naku nenu ma height 5'4" sir, nenu unde paru 85 kg sir nenu. Okay. నా గుండెలో ఆయాసం వస్తుంది, దీనివల్ల నాకు హార్ట్ అటాక్ రావచ్చా, లేదంటే ఇంకో ఉంది సార్ నాకు ప్రాబ్లమ్, అంటే హార్ట్ కు సంబంధించిన కొంచెం హెల్త్ టిప్స్ చెప్తే పాటిస్తాను సార్ నేను. మీ వయసు ఎంతండి? వయసు 28 సంవత్సరాలు సార్ నాకు. ఒకసారి హార్ట్ అటాక్ గట్టిగా కొట్టుకున్నట్టు అనిపించింది. మీకు లైక్ షుగర్ కానీ బీపీ లాగే ఏమైనా జబ్బులు ఉన్నాయా? ఇంకా నాకు మానసిక జబ్బు ఉంది సార్, గ్యాస్ కొలాప్స్ గ్యాస్ట్రోపతి ఉంది, ఇంకా నాకు షుగర్ బీపీ లేదు సార్ నాకు. సో మీకు యూఆర్ ఇట్స్ వెరీ గుడ్ యూఆర్ కాలింగ్ అట్ ఎ వెరీ యంగ్ ఏజ్. వాట్ ఐ సజెస్ట్ ఇస్ లైఫ్ స్టైల్ మోడిఫికేషన్ చేయాలండి. మీ ఆహారం విహారంలో కొంచెం మార్పు తీసుకురావాలి. అండ్ యోగా, ప్రాణాయామ, వాకింగ్, మెడిటేషన్ ఇది అంతా చేసుకోవాలండి మీరు. అండ్ 84 kgs ఫర్ ఎ 5'4" ఇస్ బిట్ హై. As an emergency measure, you have to take some measure to reduce the weight, and that is very, very important. Right, right, doctor.
చాలా మంది హర్ట్ అనేది మనకి చాలా ఇంపార్టెంట్, చాలా ఇంపార్టెంట్. కాకపోతే ఈ హార్ట్ పెయిన్కి గ్యాస్ పెయిన్కి కాస్త సిమిలారిటీస్ ఉంటాయి. కొన్ని సందర్భాల్లో చాలా మంది హార్ట్ పెయిన్ వస్తున్నా సరే అది గ్యాస్ పెయిన్గా అనుకుంటారు. సమ్టైమ్స్ గ్యాస్ పెయిన్ అయితే హార్ట్ పెయిన్ అనుకుంటారు. సో ఎట్లా సింప్టమ్స్ మనం ఐడెంటిఫై చేసుకోవాలి? దిస్ ఇస్ అగైన్ ఎ వెరీ గుడ్ క్వశ్చన్. Sometimes when you are getting pain in the chest, people think it can be due to gas or musculoskeletal pain. Yes, it can be due to that. But how to differentiate ante, if the pain is radiating from the chest to the arm or if it is going to the back, and along with the pain chamta ravadam, like if you are feeling like vomiting and if you are feeling like breathlessness, ayasam ravadam, and if the pain is coming on walking or exertion after eating, then we classify it into angina. Angina is the pain related to heart. Then you need to consult a cardiologist first. Okay. So the pain related to the, you know, stomach and the gas can mimic like a cardiac pain, but you have to keep a very close watch. And if there is any doubt, I advise the readers that always consult a doctor. Right. నెక్స్ట్ సత్యనారాయణ ఉన్నారు. సత్యనారాయణ గారు, డాక్టర్ ఉన్నారు, మాట్లాడండి. హలో సత్యనారాయణ గారు, ప్లీజ్ టెల్ us. నమస్తే సార్. నమస్కారం అండి. నాకు సార్ నాకు తొమ్మిది మాసాల క్రితం నిమ్స్ హాస్పిటల్ బైపాస్ అయ్యిందండి. ఓకే. తొమ్మిది మాసాల క్రితం నిమ్స్ హాస్పిటల్ బైపాస్ ఆపరేషన్ జరిగిందండి. ఓకే. ఎలా ఉన్నారండి మీరు ఇప్పుడు? బాగుందండి. ఎడమ చేయి మాత్రం లాగుతుంది సార్. లెఫ్ట్ హ్యాండ్ లాగుతుంది అంటున్నారు. How long ago the operation? 9 months. So this can be the common symptoms after heart surgery. You need not worry. And if it persists, then you need to show the cardiologist or the cardiac surgeon who has operated. రైట్ డాక్టర్. ఇంకొక మోస్ట్ ఆఫ్ ద థింగ్ ఏంటంటే ఇంతవరకు బాగానే ఉంటారు, చాలా హెల్దీగా ఉంటారు, ఫుడ్ తీసుకుంటారు, పడుకుంటారు, మార్నింగ్ అయ్యేసరికి లేవరు, ఎక్స్పైర్ అయ్యారు, ఏంటి హార్ట్ అటాక్ వచ్చింది అంటే సడన్గా మనకి జరగడం అనేది జరుగుతుంది. ఎలాంటి ముందుగా ఎలాంటి సింప్టమ్స్ లేకుండా ఎట్లా? ఇట్ ఈస్ పాసిబుల్ ఎస్పెషలీ ఇన్ డయాబెటిక్ పేషెంట్స్. డయాబెటిక్ పేషెంట్స్ డోంట్ గెట్ సింప్టమ్స్ ఆఫ్ చెస్ట్ పెయిన్ బికాస్ ఆల్ దర్ నర్వ్ ఎండింగ్స్ బికాస్ ఆఫ్ న్యూరోపతి విల్ బి నంప్డ్. And if there are blockages in the arteries which have not been detected, and if the patient is not taking any medication, if they have a sudden heart attack, they may not even get up. So sudden heart, massive heart attack can lead to ventricular arrhythmias and ventricular fibrillation, what we call, and it may go on undetected and patient can die in sleep. It is a very, very well recognized fact. ఓన్లీ డయాబెటిక్ పేషెంట్స్ లోనే మనం ఇట్లా అనేది చూడడం జరుగుతుందా? ఇట్ కెన్ బి సీన్ ఇన్ నాన్ డయాబెటిక్ పేషెంట్స్ ఆల్సో ఇన్ స్లీప్ సమ్ టైమ్స్. ఈవెన్ ఇఫ్ ఇస్ ఎ నాన్ డయాబెటిక్ పేషెంట్స్ మాసివ్ హార్ట్ అటాక్ వస్తే దే కెన్ డై సడన్లీ. దట్ ఇస్ కామన్. రైట్. నెక్స్ట్ లక్ష్మణ ఉన్నారు. లక్ష్మణ గారు, మాట్లాడండి. హలో లక్ష్మణ్. హలో, నమస్కారం అండి, ప్లీజ్ టెల్ us. సార్ నమస్కారం. సార్ నమస్కారం అండి, ప్లీజ్ టెల్ us. సరే, ఏం లేదు. ఈ అంటే నాకు ఇంతకు ముందు ఒక మైండ్ స్ట్రోక్ అట్లా వచ్చిందండి. కంటిన్యూస్ గా మాట్లాడండి డాక్టర్ తో, టీవీ చూస్తూ మాట్లాడద్దు. లక్ష్మణ్ గారు, కంటిన్యూస్ గా ప్రాబ్లం ఏంటో చెప్పండి, టీవీ చూస్తూ మాట్లాడద్దు చెప్పండి. వచ్చిందండి. ఓకే. అది వెంటనే ఇమిడియట్ గా హాస్పిటల్ అడ్మిట్ అయ్యాం. హాస్పిటల్ అడ్మిట్ అయినప్పుడు ప్రోటీన్ టీ అని చెప్పేసి ఒక టెస్ట్ చేసినప్పుడు ఆ టెస్ట్ పాజిటివ్ అని వచ్చింది. అది ఎప్పుడు అడ్మిట్ అయ్యారండి? అండ్ ఏమైంది అప్పుడు? గుండె నొప్పి ఏమైనా వచ్చిందా మీకు? గుండె నొప్పి వచ్చిందండి. ఎస్, గుండె నొప్పి వచ్చిన తర్వాత హాస్పిటల్ అడ్మిట్ అయినాము. హాస్పిటల్ అడ్మిట్ అయిన తర్వాత అది బ్లడ్ టెస్ట్ బ్లడ్ తీసి అది టెస్ట్ పంపించారు. అది ట్రోపిన్ టీ టెస్ట్. ఎస్, అందులో పాజిటివ్ అని చెప్పేసి వచ్చింది. ఓకే. తర్వాత మళ్ళీ మామూలుగా ట్రీట్మెంట్ వాళ్ళు ఏదో ట్రీట్మెంట్ ఇచ్చారు. ఇచ్చిన తర్వాత మళ్ళీ యాంజియోగ్రామ్ తీయాలని చెప్పేసి అన్నారు. యాంజియోగ్రామ్ తీస్తే యాంజియోగ్రామ్ నార్మల్ అని వచ్చింది. దట్ ఈస్ ఆల్సో పాసిబిలిటీ అండి. ట్రోపోనిన్ ఐ ఆర్ ట్రోపోనిన్ టీ పాజిటివ్ ఉన్నప్పుడు వాట్ దట్ మీన్స్ ఈస్ మీకు గుండె అటాక్ వచ్చింది, హార్ట్ అటాక్ వచ్చింది. దట్ ఈస్ ఎ మార్కర్ ఆఫ్ హార్ట్ అటాక్. అండ్ అప్పుడు యాంజియోగ్రామ్ చేయాలి. యాంజియోగ్రామ్ మీకు నార్మల్ వచ్చిందంటే దట్ ఈస్ ఎ వెరీ గుడ్ సైన్. బట్ మీరు కంటిన్యూస్గా సెకండరీ ప్రివెన్షన్ తీసుకోవాలండి. వాట్ ఎవర్ మెడికేషన్స్ డాక్టర్ గారు ప్రిస్క్రైబ్ చేశారు సేమ్ మెడిసిన్స్ కంటిన్యూ చేయాలి. ఓకే. నెక్స్ట్ సత్యనారాయణ ఉన్నారు. సత్యనారాయణ గారు చెప్పండి, ప్రాబ్లం ఏంటి? హలో, నమస్కారం అండి. నమస్కారం సత్యనారాయణ గారు, ప్లీజ్ టెల్ us. నా పేరు సత్యనారాయణ అండి. మాది వేలూరు అండి. నా వయసు 60 అండి. నా వయసు 60 అండి. నేను 2008లో బైపాస్ చేసుకున్నాను సార్. ఓకే.
నాకు ఇప్పుడు ఎకోస్ట్రీమ్ ఏది 150 రామ్స్టార్ 2.5 వాడుతున్నాం సార్. మరి ఇప్పుడు అంటే ఈ మెడిసిన్స్ వాడుతున్నాం కాబట్టి పెరాలసిస్ అట్లాంటివి రావడానికి ఆస్కారం ఉంది సార్. నేను 5.5 సార్, నేను 55 ఉన్నాను సార్ వెయిట్. అది మెడిసిన్స్ కంటిన్యూ చేయాలండి. మెడిసిన్స్ కంటిన్యూ చేస్తూనే ఉండినప్పుడు సెకండరీ ప్రివెన్షన్ మెజర్స్ తీసుకోవాలి. ఆహారం విహారంలో మాడిఫైడ్ యువర్ లైఫ్ స్టైల్ అండి. రైట్ డాక్టర్, ఇలా హార్ట్ సంబంధించి ఏదైనా ప్రాబ్లంతో మీ దగ్గరకు వచ్చినప్పుడు ఎలాంటి టెస్టులు చేస్తారు జనరల్గా? సో యాక్చువల్లీ బికాస్ వీఆర్ కార్డియాక్ సర్జన్స్, మోస్ట్ ఆఫ్ ద పేషెంట్స్ కమ్ టు కార్డియాలజిస్ట్ విత్ చెస్ట్ పెయిన్ ఆర్ హార్ట్ అటాక్. సో దే డూ ఈసీజీ, ఎకోకార్డియోగ్రామ్, ట్రెడ్మిల్ టెస్ట్ ఇఫ్ ద పేషెంట్ ఈజ్ నాట్ హ్యావింగ్ ఎంజైనా. And suppose if the patient has come with angina, that is pain related to the heart, okay. Or if the patient has a minor or a major heart attack, mm-hmm. then they do a test called angiogram. Okay. Angiogram is that either through the wrist or through the groin, mm-hmm. they put a catheter and they image the coronary arteries. Mm-hmm. And if there are blockages which are not suitable for angioplasty, then it is referred to cardiac surgeon. Okay. చాలా మంది మేము హెల్దీగా ఉన్నాం, మాకేం కాదు ఇట్లాంటి ఒక ఉంటారు, అలాంటి మెంటాలిటీతో. సో మనం చూసినట్లయితే ఒక నార్మల్ పీపుల్ 30-40 ఇయర్స్కి వచ్చేసరికి జనరల్గా ఎలాంటి టెస్టులు చేయించుకోవాల్సిన అవసరం ఉందా, ఎలాంటి టెస్టులు చేయించుకోవాలి? ఎస్, ఐ ఫీల్ ఆఫ్టర్ ద ఏజ్ ఆఫ్ 30 దే షుడ్ గెట్ వాట్ వీ కాల్ ఎస్ ఎ కంప్లీట్ బాడీ చెకప్ విచ్ ఇన్వాల్వ్స్ బ్లడ్ టెస్ట్, ఎకో, టీఎంటీ. సో at least the pickup rate will be 5-10%, even if a 40-year-old man is going to do a TMT, mm. and normally he is not getting chest pain. Kani treadmill test lo positive vaste, okay. if you do an angiogram, mm. at least 5-10% of those patients will have blockages. So above the age of 30, manam, how we send our car to an MOT or checkup, same way we have to subject ourselves for an MOT, I call. The MOT is, you know, your body checkup. It's very important. Right. Unfortunately, oka time lo heart diseases annavi 50 plus 60 plus years old age lo manam chustu unde vallam. Kani nowadays 30 plus lone manam chustu untam, kontha mandi 28 years lo kuda ostundi. Endu valla antaru? The thing is, this is a major shift in our societal change, mm-hmm. Because whole society has changed. There is a lot of pressure on the young people, especially if you see the software people, a lot of stress is there, mm-hmm. and this percolates into subconscious stress. And when you are stressful, you're not bothered about your eating habits, mm-hmm. you're not bothered about your health, you're not bothered about your, you know, sleeping habits. Some of the software people, they are working at the shift from night 9 o'clock till 3 a.m. and they come home and sleep at around 3 a.m. in the morning. Yes. So all this leads to a lot of stress and wear and tear in the body. And the major reason is the endothelium in the body is a major organ that is subjected to constant stress. And deen valla you have a process called atherosclerosis, which is seen in all the arteries of the body, and the heart arteries are no exceptions. So when you get blockages in the heart arteries, then you will have angina, heart attack and all the heart related problems. So coming specifically to your questions, it is because it's a change in our lifestyle. We are a lot more stressed. We are not bothered about what we are eating. Mm-hmm. Instead of eating at home, most of us are eating 2 or 3 times fast outside, food. Fast food, yes. Burger, pizza and all this stuff. So it's totally changing societal changes, which is reflecting in health, and it is going to go, unless we take measures now, it's going to go on increasing. Stress, lifestyle valla ekkuga heart attack vache avakasam. Right, mari inta discuss cheddam, chinna break tarvata. Chustune undandi TV1.